찌어. 찌어. 이번 지금 그 이제 본인 목소리 조금 아주 조금만 올려주세요. 네, 3번 좋습니다. 아, 4번 너무너무 좋습니다. 5번은 오케이. 진영 목소리를 내릴까요? 올릴까요? 늦게 오셨어, 늦게 오셨어. 퀴즈예요? 내리세요. 저 괜찮습니다. 네, 저 아미 목소리 좀 들리게 해주세요. 야, 이거 치고 들어올 줄 아네. 당신은 합격입니다. 사운드체크 제대로 했네. 네. 당신은 로맨티스트입니다. 좋습니다. 네. 오케이, next song, let's get it. 아, 나 영화 대사인 줄 알았잖아. 전 아미 목소리 좀 들리겠습니다. 우리 그때 볼까요? 여튼 봅시다. 네, 오늘도 굉장히 기대가 됩니다. 여러분들의 텐션을 보니까 오늘은 해 지기 전에 공연을 시작할 것 같아요. 근데 날씨도 뭐 그렇게 나쁜 것 같지도 않아. 비만 안 왔습니다. 그러니까요. 좀 이따 봅시다. 봅시다. 이따 봐요. 잘 못 보세요. 맞아. 오케이. 좀 더 봅시다. 안녕. 아이고, 답답하다. 안녕.